আমরার বাংলাদেশো এক হাজি সাব আছলা, হাজি ইউনুস সাব। এইন বহু বড় এক শেখুল হাদিস, আল্লাহর ওলি, কিন্তু নাম হাজি, অউ যে হজ করছলা অউ সময় আর কি, নাম রাখছিল হাজি ইউনুস সাব। তো এক সফরো বুলে যাইরা, তো বহুত দূর যাওয়ার পরে দেখইন রাস্তার মাঝখানো জংলি হাতি, তা বড় বড় হাতি পাঁচ সাতটা আইয়া রাস্তার মাঝখানো হাই রোডো, রোড জুড়িয়া তারা বই রইছে, হগালার গাড়ি হগালাত, হগালার গাড়ি হগালাত। কেউ আগুয়ায় না রে বাবা, জংলি হাতি যদি আগুয়ায় আর হামলা করে তো উপায় নাই। ড্রাইভারে কইলো, "হাজি হুজুর, জঙ্গলর হাতি ওই দেখউক্কা রাস্তা ব্যারিকেড দিয়া বই রইছে, ইবায় তো যাওয়া যাইতো নায়।" হাজি ইউনুস সাব রহমতুল্লাহ আলাইহি কইলে, "বাবা, সামনে চলো, আর বাউগর গ্লাসটা লামাইয়া দাও।" ইয়া আল্লাহ, আপনারা হজাগ না ঘুমাইলা? সুবহানাল্লাহ, খালি জোরে কউক্কা। মানুষ তো তাদেরকে বলা হয়, غرقِ عشقِ شوقِ غرقد تن دوری، غرقِ عشقِ شوقِ غرقد تن دوری، عشق‌های اولین و آخری، عشق‌های اولین و آخری۔ আল্লাহু আকবার, জোরে কই। پیر مست و میر مست و جملگی بازار مست، ما غریبا حال مست و عاشقا دیدار مست۔ আল্লাহু আকবার, জোরে কই। হাজি ইউনুস সাব রহমতুল্লাহ আলাইহি ড্রাইভাররে কইলা, "বাবা, সামনে চলো।" ড্রাইভারে কয়, "হুজুর, বহুত গাড়ি হগালাত আটকাইল, আমরার গাড়িও আটকাইল। এই যে জঙ্গলর হাতি, এরা তো কেউরর কথা শুনে না। হুজুর, আমি এখনো বিয়া শাদী করছি না, আপনার লগ ধরিয়া হাতির হামলাত পড়িয়া জান খুয়াইতে আমি রাজি নায়। আমার বহুত আশা ভরসা সামনে রইছে, আপনে মরলে আপনে যাউক্কা।" বেটা, বাবা, সামনে চলো। সুবহানাল্লাহ কইন না। অউ যে তাবড়া মারছইন, কিতা বুঝইন? কাম অইছে নি? দুই তাবড়ায় কাম অইগেছে। صحبتِ صالح ترا صالح کند، صحبتِ صالح ترا تا صالح کند، صحبتِ طالح کند طالح ترا طالح کند۔ یک زمانه صحبت با اولیا، بهتر از صد سال طاعت بی ریا۔ 1 মিনিট আগে ড্রাইভারে কইছে, "আমি যাইতে রাজি না।" ইউনুস সাব রহমতুল্লাহ আলাইহি পিঠিত আত দিয়া কইলা, "বাবা, সামনে চলো, সামনে চলো।" পাল্টা ঘোষণা দে, "হুজুর, যদিও বিয়া করছি না, আমি মরলে তো আমার কান্দা নাই হুজুর, কিন্তু আমি যাইতে রাজি আছি। কিয়ামতের মাঠো যদি আল্লায় আমারে জাহান্নামর পারমিশন দিলায়, অন্তত আল্লাহর সামনে খাড়া অইয়া কইতাম পারমু, 'আল্লাহ, দুনিয়াত কারো সাথে আমার কোনো সম্পর্ক ছিল না, আমি কিন্তু আপনার বান্দা হাজি ইউনুস সাবর গাড়ির ড্রাইভার আছলাম।'" গাড়ি সামনে চালাইছে বেটায়। আর অউ যে কইলা, "বাবা, বাউর গ্লাসটা লামাই দেও।" বাউর গ্লাস লামাই দিছইন, তাইন আত বার করছইন। সবচেয়ে বড় আত্তি যেটা, ওটা বুলে পয়লা উবাইছে, উবাইয়া তান সুর অনো লাগাইছে। সুর লাগায় চলিয়া যায়, বাদর আত্তি আয়, সুর লাগায় চলিয়া যায়। সবটির আত মিলানি, সুর মিলানি শেষ অইছে, ঘুরিয়া বড় আত্তি অগু তান কান্দাত আইছে, আইয়া কানর কান্দাত সুর লাগাইয়া কিতা যে কইছে আল্লায়উ জানে। এখন তো ড্রাইভারে আর আগেদি আগুয়ায় না, কয়, "হুজুর, আত্তির তো বুঝলাম না বিষয়।" না বুঝা পর্যন্ত গাড়ির ড্রাইভারে, গাড়ি আর আগেদি যাইতো নায়। কইলা, "এখন যদি তারে কই না, তে তো গাড়ি আর চালাইতো নায়।" কইলা, "বেটা, অউ যে আত্তিয়ে তার সুর কানো লাগাইয়া অউ কথাউ আমারে কইছে, হুজুর, সকালে মেসেজ আইছে, আপনে অউ রাস্তা বায় যাইবা।" না, সুবহানাল্লাহ, কাইল সকাল ফজর বাদে বাড়িত কেমন না? আরো জোরে কউক্কা, সুবহানাল্লাহ। پیر مست و میر مست و جملگی بازار مست، پیر مست و میر مست و جملگی بازار مست، ما غریبا حال مست و عاشقا دیدار مست। আল্লাহর ওলি কইলে এদেরকেই বলা হয় আল্লাহর ওলি। আল্লামা গহরপুরী রহমতুল্লাহ আলাইহি, আল্লামা গহরপুরী রহমতুল্লাহ আলাইহি, আমরা যে বছর আলামিন মাদ্রাসাত রে ভাই টাইটেল দিয়া পাগড়ি দেওয়া অইতো আজকে, বাংলাদেশর শীর্ষ উলামায়ে কেরাম পাকিস্তান থাকি আইছইন, আব্দুল্লাহ দরখাস্তি, ফেদাউর রহমান দরখাস্তি, জিয়াউর রহমান ফারুকী, আল্লামা আজিজুল হক সাহেব, মামুন খান শেখ সাহেব, এমপি সাহেব হুজুর রহমতুল্লাহ আলাইহি, আব্দুল্লাহ সাহেব রহমতুল্লাহ আলাইহি, আরব বাংলাদেশর শীর্ষ হাবিবুল্লাহ মিসবাহ সাহেব রহমতুল্লাহ আলাইহি, এমদাদুল হক আড়াইহাজারী রহমতুল্লাহ আলাইহি, বাংলাদেশর শীর্ষ উলামায়ে কেরাম স্টেজো, আর গহরপুরী সাবর কুনু খবর নাই। জোহরর পরে পাগড়ি দেওয়া অইছে। সব আলিম অকল বিদায় অই গেছইন, রাত্রে 11:30টার পরে গহরপুরি সাব আইছইন, কই থাকি যে আইছইন আল্লায়উ জানে। আইয়াউ কইলা, আমি বালিয়া মাদ্রাসাত বড় সভাত রাইত 1টার সময় হাজির অইতাম, আমারে দুধ খাবাও। আমরার লগর এক ছাত্র তার লজিং মাস্টারর বাড়িত গিয়া দুধ আনছে, আনিয়া গেলাসটা অনো থইছে রে ভাই, থইতে দেরি অইছে। গল্লা লইয়া অউ গেলাসো মারছইন বাড়ি, মারিয়া কইন, বেটা বসির দুধ লইয়া আইছে। কইলাম, গরুর দুধ আনতো। আরো আস্তে কইন না, আরো জোরে কউক্কা একবার, আল্লাহু আকবার। কইন, কইলাম গরুর দুধ আনতো, লইয়া আইছে বসির দুধ। ঠেলা মারি গেলাস উড়াইলছে। অন্যতা অন্যতা শেষ করতে করতে রাইত বাজি গেছে 12:30টার উপরে। কইন, আমি 1টার সময় বালিয়ার বড় সভাত গিয়া হাজির অওয়াউ লাগবো। আমরা তো সবেমাত্র আইজ শেষ অইলো, গহরপুরি সাব কি জিনিস এখনো তো বুঝছি না। আমরার হুজুর উস্তাদ আছলা এমপি সাব হুজুর রহমতুল্লাহ আলাইহি, আপনারা চিনইন নি? কথা কইন না, চিনইন নি? বাড়ি ভারত নায় নি? হ্যাঁ, কুন জাগাত? জোরে কইন, কুন জাগাত? হ্যাঁ, কি জিনিস আছলা ইগু আমরা কিছু টের পাইছি। আপনারা বুঝলে বুঝতা পারইন, তবে আমরা টের পাইছি, কারণ আমরা পড়ছি তো। হুজুর এমপি অওয়ার পরে ঢাকা থাকি আইতা, রাইত আখতা আখতা আইয়াউ কইতা, বেটা, কিতাব বার করো। দর্শো বইতা আর কইতা, এ যেমনে বইতা এক বৈঠকে ফজর। আল্লাহু আকবার। কইতা বেটা, বুখারীর দর্শো অউ নিয়তে বইতায়, আর যে সময় হাদিস পড়তায় বুঝা যাইতো আল্লাহর রসুলরে সরাসরি দেখরায়। কি পরিমাণ বুজুর্গ আছলা। সব শেষ। গহরপুরি সাবে কইলা, আমি বালিয়া মাদ্রাসার বড় সভাত যাইতাম। আমরা কি, আমরা হুজুররে কইলাম, হুজুর, এই পাগল নি? কইত বেটা, খবরদার মাতিও না, গহরপুরি সাবরে চিনো না নি তুমরা? বলে, জি না, তো আইজ এইন নি গহরপুরি? বলে, অয়। বুঝলাম তো গহরপুরি হুজুর, তাইন বালিয়া যাইবা কিলা? কইন, তুমরা বুঝতে নায়, তে মাতিও না। তান গেলে যাউক, না গেলে না যাউক, যেখান কইন অখান হুনো। কইলাম, তে ঠিক আছে। এক ছাত্র এগুরে কইন, বেটা, আমারে তুরা বার করি দিছে মাদ্রাসা থাকি। আপনারা এখনো গেলে দেখবা, রানাপিং মাদ্রাসার গেট ফাড়ি দিয়াউ আতর ডাইনে দিয়াউ বা বন্দেদি বন কুনাকুনি রাস্তা, অউ বন ফাড়ি দিয়াউ গাংপাড়ো উঠলে অউ লালার চকর খেওয়া মিলে। অউ যতখান দেখা গেছে, কি বাত্তির আলোয় অউ ছাত্রগু তার লগে গেছে, আপনারা উঠইন না যেন, আপনারারে অজুর টাইম দেওয়া অইবো। আপনারার মাঝে অউ একটা বেমার, আলিম অকলে নমাজর টাইম চিনইন না নি? কথা কইন না দেখি, চিনইন না নি? কুন সময় আজান দিলে নমাজ অইবো আর কুন সময় অজুর টাইম দিলে অজু পড়তা পারবা, এই বুঝ কি আমরার নাই? তে আপনারা আজান অইগেলে উড়াউড়ি আরম্ভ করইন, বিষয় কিতা? আপনারা ই তাড়াহুড়া করিয়া বুঝাইতেছিলে অউ কথা যে আপনারা টাইম টুইম কুনটা জানইন না, সারা আমরা জানি। অলা নি? অজুরও টাইম দেওয়া অইবো, জুমাতরও টাইম দেওয়া অইবো, আপনারা তাড়াহুড়া করইন না যেন। বইছইন তো কত সময় বওয়ার চেষ্টা করউক্কা, আজান অউক, অসুবিধা নাই। অউ ছাত্র যে বেটার লগে গেছে, ই বেটার বাড়িও ময়মনসিং, নাম আছিল হেলাল, আল্লায় জানে আছে না মরছে। বারইয়া গেছে কতখান, তখন কতখান যাওয়ার পরে হে তো আল্লাহ হাওগু তিত্তা চোর, লগ ছাড়ে না। চাইয়া দেখছইন করে দিয়া অগু লগে দিছইন গল্লা দি কুদা। "ওই মিয়া, যাও তুমি।" হে তো ডরাইয়া আইছে। কইলাম, "রে বা, তোর পাও খানো ধরি করে, কাইল তো বাড়িত যাইবে।" ময়মনসিং বালিয়াত গিয়া জিকা করিছে, গহরপুরি হাছা অনো গেছইন গি। হে বাড়িত গেছে, ছুটি কাটাইয়া আইছে, আইয়া কইছে, একবারে ঘড়ির কাঁটায় কাঁটায় 1টা গহরপুরি বালিয়া মাদ্রাসাত উপস্থিত। সুবহানাল্লাহর আওয়াজে বুঝা যায়, আপনারা মনে করেন, জোর করি আবার কইন না, সুবহানাল্লাহ। এদেরকে বলা হয়, কথা কইন না, এদেরকে বলা হয় আল্লাহর ওলি। ভিতরে আছে নি ইমান? জোরে কইন না, ভিতরে ইমান আছে নি? আল্লায় যে সব পারইন, এই কথার উপরে ফুল ইয়াকিন আছে তো? কার কার আছে দেখি একবার আত তুলি আল্লাহরে দেখা, একটা আওয়াজ দেও, আল্লাহু আকবার। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, নমরুদে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে জিকাইল, "ও ইব্রাহিম, শাহে," আপনারার মনো আছে নি? ইনো কিতা? ই আপনারা যে ভিড় জমাইছইন, সারার মন তো হবায় গেছে গি। একজনে তালা খুলউক্কা, হুজুর, একজনে। আপনারা হরি লোকে তো, আনাইলে হকলে চাইরা তো আপনারা বাদি। আউতরা পাঠাইন লইয়া, দয় আল্লাহ রে, দর করে আউতরা লইয়া আইরা। তালাত মনে হয় সমস্যা অই গেছে। আচ্ছা, আপনারা তারার কাম তারা করউক্কা, আপনারা আমার বায় খেয়াল করউক্কা। আমার নানা আইছে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমার লালা।